ช่างใหญ่นี่ ช่างทาสีนี่ แม่น เป็นเบิดแล้วเนาะ เออ เป็นก็ต้องเป็นเลย แม่น ซอยวัดซอยวาไป เป็นเบิด บ่เป็นก็ต้องเป็นเด้อวะ อันแนวเครื่องมืออันใดบ่ฮู้เนี่ย ฮู้เบิดเลยเนาะ เดี๋ยวมาทีละแบบ ว่าเพิ่นอยู่แต่วัด เขาเฮ็ดอยู่แต่วัด แม่น บ่เห็นย่างมาหาผมจักเทื่อดอก บุญเลยเนาะ แต่ ผมบอกว่าซั่น อยู่แต่วัดเฮ็ดบุญ แต่ว่าบ่เคยได้บุญเห็นบุญจักเทื่อนะ เออ ได้บุญอยู่ ได้บุญอยู่ แต่บ่เคยเห็นบุญเลยว่าบุญไปตรงไหนอะเนาะ บ่เห็นเราย่างมาหาเทื่อนะ เอาบุญผู้เฮ็ดบ่ถึง อันใดได้สินะ ผมบ่ได้เฮ็ด แต่เป็นไงชีวิตมีความสุขวะ มีความสุข ความสุขดีวะ แต่ว่าบ่ค่อยมีเครื่องเดือดร้อน เดือดร้อนใจแม่นบ่ เขาว่าหยังก็ คือผมเฮ็ดบุญให้ทาน ผม เฮ็ดด้วยใจศรัทธาเนาะ ผมเฮ็ดตัวเสียงแต่ผมว่า ผมเอาขอสักนี่ ขนาดแต่ผมสิได้เกิดบ่ได้เกิด อีหลีเนาะ แล้วคน โอ้ ชาติหน้า ชาตินี้ ก็เอาอยู่ชาติหน้า แต่ผมเอาชาตินี้นำหลายๆกว่า แม่น เอาชาตินี้แหละไปให้มันมีความสุขซะเนาะ ครับ แต่ว่าชาติหน้าถ้าผมสิได้เกิดบ่ได้เกิดนะ แม่นๆ ยาคุมมันหลาย ยาคุม ต่อไปยาคุมเลยบ่ เออ ผู้ใดก็มียาคุม ยาคุมนี่ ว่าจะได้เกิดบ่หรือชาตินี้ติ ครับ ว่าชาติหน้าจะได้เกิดบ่ติ สมัยแต่ก่อนนี่ลูกเจ็ดลูกแปดลูกเก้า 10 คนแม่นบ่ แม่น สมัยสองคนมันก็มายากแล้ว แม่นๆ แม่นบ่ล่ะ แล้วคนมาเอาลูกได้ล่าเอาไปสิ สมัยซุมื้อนี่ โอ้ย จะได้เกิดเนาะ ครับ เกิดมาก็บ่ค่อยสมบูรณ์อีกบางคนน่ะ เกิดยาก เกิดยาก แล้วก็ผมเฮ็ดบุญอย่างหนึ่ง ผมว่าผมปรารถนาแค่จังซี่ ขอครอบครัวมีความสุข ลูกเมียถูกกัน พี่น้องถูกกัน ผมก็สบายใจแล้ว แม่นๆ 100 ล้าน 1,000 ล้านเนี่ยผมก็บ่เอา สิ่งสำคัญคือครอบครัวเนาะ 100 ล้าน 1,000 ล้านเนี่ยผมก็บ่เอา คันพี่น้องบ่ถูกกัน สิ่งสำคัญนี่คือหยังก็ครอบครัวนี่ ครับ ก็เนี่ยเข้าใจกันเนาะ ครับ แม่นอยู่ครับ สามีภรรยาเข้าใจกันก็มันก็ดี มาวัดมาวาจังซี่ แต่เฮามาหมด มาเฮ็ดหยังก็มารับใช้พระ มาซอยวัด ซอยวัดซอยเจ้าจังซี่เนาะ มันก็มีความสุขเนาะ แม่น หาโสด หาบ่มีลูกบ่มีเมีย มีภาระหายากบ่มี แม่น แม่น บ่หากินเหล้าสูบยาบ่มี แม่น มีวัยรุ่นมันก็ขับได้พอ 2 เดือน บางเทื่อภรรยาได้เข้าใจยากเด้เนาะ ทีนี้ ครอบครัวแม่นบ่ หาคนมีครอบครัวต้องลูกเมียเข้าใจเด้ คันบ่เข้าใจ มันบ่คือขับรถเจ้านายเด้ ขับรถเจ้านาย 8 โมงเลิก 5 โมง แม่น แม่น ขับรถจังซี่ก็คือมันบ่มีเวลา คันบ่เข้าใจ มึงคือบ่บวชซะ มึงสิว่า เออ แม่นบ่ แม่น สบายดีเด้ เออ ใส่วัดใส่วานี่ นี่ กุฏิ เข้าใจกันตัว กุฏิพระคุณเจ้า นี่ช่างเพิ่นซอยวัดซอยวาดีๆเลยครับนี่ โอ้ มาแต่ก็เห็นแต่เพิ่น ที่ได้บุญหลายดอกนี่ แต่ว่าบ่เคยเห็นบุญดอก แต่จะได้บุญหลายอยู่ มาหาที่เขตนะครับ นะครับ แล้วก็ถ้าผู้เดียวเราฟังเพลงสบายพุ่นน่ะ เฮ้ย ตุ้ยล่ะ ช่างใหญ่ทางทาสี